మన మ్యాగ్నెట్స్ ఇప్పుడు ఒక సెలబ్రిటీ హ్యాండ్ లో ఉన్నాయని తెలిసాక మేమైతే చాలా హ్యాపీ ఫీల్ అయ్యామండి. కస్టమర్ ప్లేబ్యాక్ సింగర్ శ్రీరామచంద్ర గారు పిక్స్ ఇచ్చారు ఫ్రిడ్జ్ మ్యాగ్నెట్ చేయమని. నేనైతే జస్ట్ ఫ్యాన్ ఏమో తన కోసం చేపించుకుంటున్నారు అనుకున్నాను. బట్ తర్వాత తెలిసింది ఏంటంటే జాన్ 19 శ్రీరామచంద్ర గారి బర్త్డే ఉందంట. సో తనకి గిఫ్ట్ చేయడం కోసం చేయించారనమాట. మ్యాగ్నెట్స్ చేస్తున్నప్పుడు మాకైతే ఈ విషయం తెలియదు. లేదంటే మన దగ్గర మెసేజ్ బాటిల్స్ కూడా ఉంటాయి, అవి కూడా యాడ్ చేసేవాళ్ళం. మ్యాగ్నెట్స్ వాళ్ళకి డెలివరీ అయ్యాక చాలా మంచి ఫీడ్బ్యాక్ ఇచ్చారనమాట. తనకి ఎలా కావాలో ఎగ్జాక్ట్ గా అలాగే చేసామని చెప్పి. చాలా తక్కువ టైంలో మేము మీ అందరి సపోర్ట్ అండ్ ట్రస్ట్ తీసుకోవడం మాకు చాలా హ్యాపీగా అనిపిస్తుందండి. మీ స్పెషల్ పిక్చర్స్ ని, మెమోరీస్ ని మాకు షేర్ చేయండి. వాటిని ఇలా క్యూట్ ఫ్రిడ్జ్ మ్యాగ్నెట్స్ గా చేసి మీకు పంపిస్తాం. నెక్స్ట్ రీల్ లో మీకు ఒక ఇంట్రెస్టింగ్ కస్టమర్ స్టోరీ చెప్తాను. అంటిల్ దెన్ బై బై. DM now for orders.